파인애플 15kg 10,000원 15kg 10,000원 많이 먹어 많이 먹어요 많이 먹어요 묘관판 오케이 나แป๊บนึงนะจ๊ะว้าดอกอันนี้ดอกทัดหัวอ๋อเหมือนกันเหมือนกัน시작 출발พรุ่งนี้นะคะส่งของเป็นวันสุดท้ายนะคะใครอยากได้อะไรรีบทักมาเด้อพรุ่งนี้ส่งของเป็นวันสุดท้ายจ้าพรุ่งนี้เป็นของวันสุดท้ายนะคะแล้วก็ส่งอีกทีวันที่ส่งของอีกทีวันที่16늘 매치 와요 오빠 비행기는 하 오빠 밤에 16는 밤에 아침에อ๋อวันที่16นะส่งของอีกทีวันที่16ถ้าส่งทันนะคะถ้าส่งไม่ทันก็เลื่อนเป็นวันที่17นะจ๊ะส้ม어디 오빠 왜? 법원 내일 법원 오빠 내일 들어 문화집 가세요. 안돼มาติวข้อสอบกันนะคะมาติวข้อสอบกันนะคะเดี๋ยวมิวจะนำเสนอคู่ละ65ส่งให้ฟรีนะคะคู่ละ65,000ส่งให้ฟรีนะคะชีทแปลไทยนะคะเป็นแนวข้อสอบของสัญชาติเกาหลี295ข้อที่ออกบ่อยที่สุดนะคะมาติวข้อสอบกันค่ะลุยไปพร้อมกันนะคะเพื่อสัญชาติเกาหลีลุยไปพร้อมกันนะคะเพื่อสัญชาติเกาหลีมี5หมวดด้วยกันมี5หมวดด้วยกันนะคะนี่นะคะมี5หมวดด้วยกันนะคะจะได้หนังสือแล้วก็ชีทแปลไทยนะคะแล้วก็ MP3 นะคะสามารถฝึกเองได้คนเดียวนะคะมาฝึกไปพร้อมกันนะคะเดี๋ยวแป๊บนึงเด้อการสอบสัมภาษณ์ของสัญชาติเกาหลีมันก็จะมี3อย่างได้ร้องเพลงชาติแล้วก็อ่านบทความแล้วก็ตอบคำถามนะคะเดี๋ยวมิวจะให้ฟังร้องเพลงชาตินะคะร้องเพลงชาติเกาหลีในนี้ก็มีหมดเลยค่ะ MP3 ร้องเพลงชาติ MP3 อ่านบทความนะคะมีหมดครบจบที่เดียวเนาะครบจบที่เดียวนะคะคู่ละ65ส่งให้ฟรีนะคะคู่ละ65ส่งให้ฟรีค่ะพรุ่งนี้มิวส่งของให้นะคะพรุ่งนี้มิวส่งของให้ใครอยากได้ทักมาเลยนะคะก็คือเป็นแนวข้อสอบที่ออกบ่อยที่สุดมี5หมวดด้วยกันค่ะถ้าใครแบบว่าใครที่แบบว่าจำได้ทั้ง295ข้อนี้มิวถ้าใครจำได้ครบ295ข้อไปยื่นเอกสารขอสอบสัมภาษณ์ขอสัญชาติเกาหลีเลยค่ะขนาดมิวจำได้ประมาณแค่100กว่าข้อมิวก็ไปยื่นแล้วเพราะว่าเขตมิวเนาะเขตแทกูมันรอนานค่ะเจ้าหน้าที่เขาบอกว่าเขตแทกูรอประมาณ 4-5 เดือนเขตแทกูต่างชาติเยอะเขตแทกูนะคะต่างชาติเยอะนะคะแล้วก็มิวก็จะแนะนำกลุ่มให้ด้วยกลุ่มเพื่อนบ้านนะคะเวลาเขาไปสอบมาเขาก็จะแชร์ข้อมูลกันว่าได้ข้อสอบอะไรวันนี้ไปสอบมาได้อ่านบทความอะไรได้ข้อสอบอะไรเดี๋ยวมิวมันก็แล้วแต่เขตนั้นๆนะคะมันก็จะมีมิวนะขึ้นเขตแทกูเนาะ
หมิวขึ้นเขตแทกูแต่ว่ามันก็จะมีเขตอินชอนเขาก็จะแบ่งนะคะเขาก็จะแบ่งโซนเนาะเดี๋ยวหมิวจะให้ฟังนะจะร้องเพลงชาติ1 ท่อนนะคะหมิวจะให้ฟังมี MP3 นะคะฝึกได้คนเดียวค่ะหนูฟังนะคะร้องเพลงชาติ 마르고 닳도록 하느님이 보호하사 우리나라 만세 เอื้อนต้องมีเอื้อนด้วย 무궁화 삼천리 화려강산 때한 사람 때하루로 길이 보션하세 ร้องเพลงชาติแล้วก็อ่านบทความนะคะ อ่านบทความมันจะมีการโยงเสียงนะอ่านบทความมันจะมีการโยงเสียงเขาก็จะมีหนังสือแจ้งนะคะว่าตัวนี้เขียนแบบนี้แล้วก็มีโยงเสียงแบบนี้เดี๋ยวมิวจะให้ฟังการอ่านบทความเขาก็จะถามในบทความว่าในบทความพูดเกี่ยวกับอะไรประมาณ2 ข้อหรือ1 ข้อนะคะเขาก็จะมีบอกหมดเลยนะคะรุยไปพร้อมกันนะคะรุยไปพร้อมกันมิวจะให้ฟังเนาะเขตมิวนะเขตแทกูก็ส่วนมากจะได้อ่านยูวอนโออินแล้วก็พอบอดนะคะมิวจะมาอ่านยูวอนโออินนะคะอ่านบทความเสร็จแล้วก็ถามตอบนะคะแล้วแต่บุคคลว่าจะได้10 ข้อ15 ข้อ19 ข้อแล้วแต่บุคคลนะคะโอเคมิวจะให้นี่นะมี MP3 ให้ฝึกด้วยนะคะมี MP3 ให้ฝึกด้วย 여러분 안녕하세요. 장쌤 채널의 국적 ใครอยากได้นะคะ ทักมาค่ะ คู่65ส่งให้ฟรีค่ะ 환경의 날 6월 5일 읽어볼게요. อันนี้ก็คือไปฟังบทความอ่านยุควอลโออิน 천천히 읽기 연습을 하고 천천히 문제도 풋. 풀어보세요. แบบว่าค่อย 그럼 시작하겠습니다. พูดช้าๆให้ฟังชัด 환경의 날 ๆฮันเกียงเอนัน 내일은 6월 5일 환경의 날입니다. 환경의 날을 맞이하여 저희 가게는 비닐봉투 없는 날 캠페인을 합니다. สีเหลืองคือการโยงเสียง 이날 นะ 하루는 비닐봉투를 제공하지 않으니 가방이나 장바구니를 준비해 주시기 바랍니다. 여러분, 비닐은 소각할 경우 유해 물질이 발생할 뿐 아니라 땅에 매립한다고 하여도 분해되는데 몇백 년이 걸린다고 합니다. 이제 우리가 왜 비닐봉투 대신에 장바구니를 사용해야 하는지 아시겠죠? 그날 장바구니를 준비해서 매장을 방문하는 고객님께는 500원을 돌려드립니다. 장바구니를 가지고 다니시면 500원도 돌려받을 수 있을 뿐만 아니라 환경 오염도 줄일 수 있습니다. 지구가 방긋 웃도록 캠페인에 참여해 주실 거죠? 다시 다시 한번 읽어볼게요. 환경의 날. 내일은 6월 5일 환경의 날입니다. 환경의 날을 맞이하여 저희 가게는 비닐봉투 없는 날 캠페인을 합니다. 이날 하루는 비닐봉투를 제공하지 않으니 가방이나 장바구니를 준비해 주시기 바랍니다. 여러분, 비닐은 소각할 경우 유해 물질이 발생할 뿐 아니라 땅에 매립한다고 하여도 분해되는데 몇백 년이 걸린다고 합니다. 이제 우리가 왜 비닐봉투 대신에 장바구니를 사용해야 하는지 아시겠죠? 그날 장바구니를 준비해서 매장을 방문하는 고객님께는
500원을 돌려드립니다. 장바구니를 가지고 다니시면 500원도 돌려받을 수 있을 뿐만 아니라 환경 오염도 줄일 수 있습니다. 지구가 방긋 웃도록 캠페인에 참여해 주실 거죠? 자, 그러면 문제를 풀어보도록 하겠습니다. 첫 이거 จะ 번째 ตอบคำถาม 문제입니다. 이 가게는 내일 어떤 캠페인을 합니까? 비닐봉투 없는 날 캠페인을입니다. 비닐봉투 없는 날 캠페인을 합니다. 이 가게는 내일 어떤 캠페인을 합니까? 비닐봉투 없는 날 캠페인을 합니다. 2번 6월 5일에 이 가게에 물건을 사러 갈 때 준비해야 하는 것은 무엇입니까? 가방이나 가방이나 장바구니를 준비해야 합니다. มีขายนะคะ 가방이나 장바구니입니다. อันนี้เป็นคำถามในอ่านบทความอ่ะ 3번 6월 5일에 장바구니를 가져가면 좋은 점은 무엇입니까? มิวก็จะมาฝึกอ่านนะคะยูกวอลโออินฮันเกียงเอในอีรึนยูกวอลโออินฮันเกียงเอนาริมิดาฮันเกียงเอนารึนมาจิฮายอชอฮีคาเกนึนพีนินพงทูออบนึนนัลแคมเปอีนึนฮัมมิดาอีนัลฮารุนึนพีมินพงทูรึนเชโกฮาจิอานึนีคาบังอีนาชังพากุนิรึนชุนบิแฮซอ준비해 주시기 바랍니다. 여러분, 비닐은 조각할 겨운 유해물질이 발색할 뿐 아니라 땅에 매집한다고 함엽도 분해되는데 몇 백년이 걸린다고 합니다. 이제 우리가 왜 비닐봉투 대신에 장바구니를 사용해야 하는지 아시겠죠? 그날 장바구니를 준비해서 매장을 방문하는 고객님께는 500원을 돌려드립니다. 장바구니를 가지고 다니지면 500원도 돌려받을 수 있는 뿐만 아니라 환경 오염도 줄일 수 있습니다. 지구가 방긋 웃도록 캠페인에 참여해 주실 거죠? เนี่ยที่มิวไฮไลท์เป็นสีเหลืองๆก็คือการโยงเสียงนะที่มิวไฮไลท์เป็นสีเหลืองๆก็คือการโยงเสียงค่ะเขียนแบบนึงเวลาอ่านแบบนึงนะคะมันก็จะมี3อย่างที่เราจะแบบว่าถ้าเราไปขอสอบสัมภาษณ์ขอสัญชาติเกาหลีก็จะอ่านบทความร้องเพลงชาติแล้วก็ตอบคำถามถามตอบมาต่อไปค่ะถามตอบค่ะมาฟังถามตอบกันนะคะถามตอบมันจะมีอยู่ประมาณ5หมวดเขาก็จะสลับจับหมวดประวัติศาสตร์มา1ข้อจับหมวดวัฒนธรรมมา1ข้อหมวดกฎหมายมา2ข้อก็แล้วแต่เราว่าเราจะได้ข้อไหนแล้วแต่เรานะคะแต่เราต้องรู้อ่ะเขาถามอะไรมาเราต้องรู้เราต้องตอบได้ถึงจะสอบผ่านถ้าถามอะไรมาตอบไม่ได้ก็สอบไม่ผ่านนะคะนี่แหละก็คือแบบว่าการที่เราจะได้สัญชาติเกาหลีง่ายที่สุดก็คือแต่งงานกับคนเกาหลีค่ะการที่เราจะได้สัญชาติเกาหลีง่ายที่สุดก็คือการแต่งงานกับคนเกาหลีแบบวิธีอื่นก็มีนะคะแบบวิธีอื่นก็มีแต่ว่ามันอาจจะแบบว่าไม่ได้ง่ายขนาดนี้เนาะอันนี้ก็คือสอบสัมภาษณ์ขอสัญชาติเกาหลีเนี่ยอันนี้ก็คือถามตอบนะคะถามตอบเริ่มตั้งแต่หมวดประวัติศาสตร์เริ่มตั้งแต่หมวดประวัติศาสตร์มิวก็จะฝึกทุกวันเนาะ 1번มีขายนะ 우리나라의 정식 국가 명칭은 무엇입니까? 대한민국입니다. 대한민국입니다. มีขายนะคะมีขายอันนี้เป็นข้อสอบไฮไลท์ให้อย่างดีนะคะ 2번
태극기의 사괴는 무엇이라고 합니까? คอนคมคำลีอิมิดา 검공감리입니다. มีขายนะคะ ใครแบบว่าอยากได้เนาะไม่รู้ว่าจะเริ่มยังไงนี่นะคะ 3번 태극기의 사괴의 의미는 무엇입니까? คอนนึนฮานึนคมนึนต่างคำนึนพุลรินไอคอนนึนฮานึนคมนึนต่างคำนึนมุลลีนึนพุลอิมิอิมิดามีขายนะคะ 검은 하늘, 고는 땅, 감은 물, 리는 불을 의미합니다. มีขายนะคะอันยองฮาเซโออันยองฮาเซโอ 4번 3월 1일 สวัสดีค่ะพี่นวลสวัสดีนะคะ ฝึกทุกวันค่ะ ช่วงนี้หมิวต้องเตือนตัวเองฝึกทุกวันฝึกทุกวัน มีขายนะคะ พี่นวลจัดเลยนะคะ คู่นี้65ส่งให้ฟรีจ้าหมิวก็ฝึกทุกวันนะจะได้ชีทแปลไทยแล้วก็หนังสือนะคะชีทแปลไทยแล้วก็หนังสือแล้วก็ MP3 ค่ะ65ส่งให้ฟรีค่ะ ฝึกทุกวันค่ะพี่นวลรุยเพื่อสัญชาติเกาหลีด้วยกันค่ะพี่นวลหมิวก็มาฝึกทุกวันเนาะเพราะว่าหมิวต้องบังคับตัวเอง 7월 17일 8월 15일에 꼭 해야 하는 일은 무엇입니까? เคยังฮัมมิแทกกกีรื่นเทยังฮัมมิดาแทกกกีรื่นทันกีอิมิดา 태극기를 개양합니다. 태극기 โอเค 달기입니다. ค่ะพี่นวลนี่นะครับหมิวก็มาขายด้วยหมิวเป็นแม่ค้าเนาะ 5번 대한민국을 상징하는 국기의 이름은 무엇입니까? แทกกกีอิมิดาแทกกกีอิมิดาแทกกกีอิมิดาเพราะว่าหมิวเป็นแม่ค้านะคะหมิวเป็นแม่ค้าหมิวก็ขาย อันไหนที่เป็นประโยชน์นะคะหมิวก็ขายจัดไปค่ะสร้างรายได้ให้กับตัวเราใช่ค่ะพี่ สร้างรายได้ให้กับตัวเราแล้วหมิวก็แบบว่ายังไงล่ะหมิวได้ข้อสอบเพราะหนังสือเล่มนี้นะคะหมิวก็เลยมาแชร์แล้วก็ขายด้วยเพราะหมิวขายด้วยนะคะเลือดแม่ค้า โอเคต่ออีกนึงแทกกีอิมิดา 태극기입니다. ใช่ค่ะพี่นวล 6번 대한민국의 국가를 무엇이라고 합니까? เอกุกาอิมิดา 애국가입니다. ใช่ค่ะหมิวก็เป็นแม่ค้าหมิวก็ขายหมดเลย อันไหนอยู่รอบตัวหมิวขายหมดเลยเป็นแม่ค้าเนาะ แล้วก็ทำคลิปด้วยหมิวก็ทำคลิปนะคะ สามารถไปดูข้อสอบขอสัญชาติเกาหลีได้ที่เพจสะใภ้เกาหลีบ้านสวนยองจูได้เลยนะคะ ก็คือหมิวลงให้ทุกวันค่ะหมิวทำลงให้ทุกวันลองไปฟังดูได้นะคะ อาจจะเป็นประโยชน์ไม่มากก็น้อยเนาะแรกๆหมิวก็จำไม่ได้ พอฝึกทุกวันมันก็เริ่มจำได้ค่ะรุยต่อค่ะรุยเพื่อสัญชาติเกาหลีค่ะ เป้าหมายปีนี้ 7번 우리나라의 국화는 무엇입니까? มุกุงฮาอิมิดา 무궁화입니다. 8번 우리나라를 สะใภ้เกาหลีและต่อขอทวนค่ะขอทวน 대표하는 상징을 3가지 이상 말해보세요. กิมจิฮันโบกฮันกึนมุกุงฮาทึนอิอิซึมิดา 김치, 한복, 한글, 무궁화 등이 있습니다. อันนี้ก็เป็นหมวดสาธารณรัฐเกาหลีชื่อ Facebook ค่ะสะใภ้เกาหลีชื่อเพจนะคะเพจสะใภ้เกาหลีบ้านสวนยองจูค่ะพี่ชื่อตามตอนเลยจ้าเฟซหมิวก็หมิวพรพันธ์นะคะ แต่ว่าเฟซหมิวมันไม่ค่อยขึ้นนะพี่นวลหมิวไม่รู้เป็นอะไรถ้าเพจมันไม่ปิดกั้นแต่ถ้า Facebook ส่วนตัวหรือ Facebook โปรไฟล์มันปิดกั้นหมิวก็มีเพจหมิวก็แยกเนาะเพจส่วนตัวเพจขายของนะคะทักมาได้หมดเลยค่ะหมิวพรพันธ์ชื่อแอฟฟ้าหมิวพรพันธ์หรือเพจสะใภ้เกาหลีบ้านสวนยองจูนะคะทักมาได้หมดเลยค่ะ คนเดียวกันนะคะไปต่อ รุย 9번 ค่ะรุย 세종대왕이 만든 우리나라 글은 무엇입니까? ฮุมินจองอึมฮังกึลอิมิดา 훈민저음 한글입니다. นี่สามารถฝึกเองได้คนเดียวนะเนี่ยฝึกทุกวัน 10번 백성을 가르치는 바른 소리라는 뜻으로 1443년에 세종대왕이 만든
옛날 글은 무엇입니까? 후민정음입니다. 흥민저음입니다. รุยพร้อมกันนะคะ รุยพร้อมกันค่ะ มีขายเด้อ 11번 한국에서 사용되고 있는 지폐 종류는 무엇입니까? ชิเพแปลว่าธนบัตรชนอลโอชนอลมานอลโอมานอลอิมมิดา 1,000원, 5,000원, 만원, 5만원입니다. เนี่ยสีแดงๆก็คือพอยต์ของโจทย์นั้นๆ สีน้ำเงินก็คือคำตอบจดจำแค่พอยต์มิวก็ไฮไลท์ให้เลย295ข้อเป็นข้อสอบที่ออกบ่อยที่สุด อันเนี้ยไปจำแค่พอยต์มันนะคะ เมื่อก่อนมิวไม่เข้าใจมิวจำทั้งโจทย์ยาวๆมิวก็เลยแบบว่าเอาความผิดพลาดมิวมาบอกต่อเผื่อจะเป็นประโยชน์สำหรับใครที่รุยขอสอบสัมภาษณ์ขอสัญชาติเกาหลีเหมือนมิวนะคะมิวก็เลยเอาความผิดพลาดมิวมาแนะนำว่าจำแค่พอยต์มันไม่ต้องจำทั้งโจทย์เหมือนมิวเนาะเพราะว่ามิวเคยผิดพลาดมาก่อนมิวเข้าใจผิดมาก่อนเนาะไปต่อค่ะ 12번 천원권에 인쇄되어 있는 사람은 누구입니까? เทเกอีฮังอิมิดา 태계 이왕입니다. 13번 심사임당의 아들이며 5천원권 지폐에 등장하는 인물은 누구입니까? ยุนกกอีอีอิมิดา 들곡이입니다. ยุนกกอีอีอิมิดารุยพร้อมกันจ้ะ 14번 เจออีกแล้วพี่น้ 한국의 อง 화폐 중 만원권의 인쇄 มาใหม่ค่ะ โอเค นี่ค่ะมิวก็จะมีเนาะทั้งสองเลยพี่นวล ขอบคุณมากสำหรับหัวใจนะคะ พี่นวลขอบคุณมากๆค่ะ รุยไปพร้อมกันนะคะ 인쇄되어 있는 사람은 누구입니까? อีกนู่นเนี่ยอันนี้จำไม่ทันเดี๋ยวเอาใหม่จำไม่ทันว่าพูดอะไร 입니다. เอาใหม่มีขายนะคะ 한글은 누가 만들었습니까? เซจงแทวังอิมิดา 세종대왕입니다. ขอบคุณสำหรับกดไลค์กดหัวใจให้นะคะพี่นวล 15번 5만원권에 인쇄되어 있는 사람은 누구입니까? ชิมชาอิมทังอิมิดา 심사임당입니다. มิวก็ฝึกทุกวันให้มันเข้าสมองไปเลย ฟังชิปเลย 16번 한국에서 사용되고 있는 동전은 어떤 것들이 있습니까? ธงจรแปลว่าเหรียญชิปบอลโอชิบอลแพกวอนโอแพกวอนอิมิดา 10원, รุยค่ะ 50원, 100원, 500원입니다. ความพยายามไม่เคยทำร้ายใคร รุยค่ะ เราต้องทำให้เต็มที่เนาะ 17번 동전 앞면에 경주 불국사 다보탑이 새겨진 동전은 어떤 것입니까? หักอิมิดา 10원입니다. ชิบอนเนี่ย เดี๋ยวข้อพอยข้อนี้นะคะ พอยข้อนี้เดี๋ยวไปจำใหม่ 권에 인쇄되어 있는 사람은 ข้อไหนที่ 누구입니까? จำผิดมันก็จะไปจดแล้วก็จดใหม่ 심사임당입니다. เราต้องฝึกแบบว่า มี MP3 ให้ฝึกจับพอยต์ในโจทย์นั้นๆ ความฝันคือความพยายาม ความฝันคือความพยายาม รุยค่ะรุยนะคะ เราต้องฝึกแบบว่า ฝึกฟังแล้วก็จับพอยต์ในโจทย์นั้นๆให้ได้ เพราะว่าเวลาพูดเนาะมันจะแบบว่า มันแบบว่าเขาเรียกว่า บางครั้งก็จับไม่ถูกเนาะ อันนี้ใช้แต่ความจำนะเนี่ยมิวไม่ได้เก่งนะ 16번 한국에서 사용되고 있는 동전은 어떤 것들이 있습니까? ธงจอนพอยต์ข้อนี้ก็คือธงจอนชิวอนโอชิวอนแพกวอนโอแพกวอนอิมิดา 10원, 50원, 100원, 500원입니다. พอยต์ข้อนี้ก็คือธงจอนเหรียญ 17번 동전 앞면에 경주 불국사 다보탑이 새겨진 동전은 어떤 것입니까? ชิวอนอิมิดา 10원입니다. ซากุรังทาบุทับตึงเอียชิวอน 18번 한국은행에서 발행하는 대한민국의 가장 큰 동전은 무엇입니까? โอแพกวอนอิมิดา 500원입니다. ขึ้นเหรียญใหญ่อะเหรียญที่เป็นใหญ่ 19번 500원 동전에 새겨진 동물은 무엇입니까? ๆหักอิมิดา
학입니다. ธงมุนข้อนี้พอยต์ในโจทย์ก็คือธงมุนสัตว์ ในเหรียญ5 20번 로이. 대한민국의 수도는 어디입니까? ซออุลอิมิดะ 서울입니다. มีขายนะคะ จัดเลยค่ะ 21번 우리나라 남북한을 통틀어 가장 높은 산은 백두산입니다. 그럼 남한에서 제일 높은 산은 어디입니까? ฮันลาซันอิมิดะ 한라산입니다. ไฮไลท์พอยต์แต่ละโจทย์ให้ด้วยนะคะจำง่าย 22번 우리나라 가장 동쪽에 있는 섬이며 일본과의 영토 분쟁이 계속되고 있는 섬은 어디입니까? ทกโตอิมิดะ 독도입니다. ธงจกทกโตนำจกมาราโด อันนี้คือพอยต์ในโจทย์ประจำโจทย์ 23번 우리나라에서 가장 남쪽에 있는 섬은 어디입니까? มาราโดอิมิดะ 마라도입니다. ฟังทุกวันฟังทุกวันฟังทุกวัน 24번 대한민국의 남쪽에 있는 섬으로 한라산 국립공원이 있는 곳은 어디입니까? ฮันลาเจจูโดอิมิดะเจจูโดอิมิดะ 제주도입니다. ต้องมีสตินิดนึงเนาะเวลาจับพอยต์ต้องมีสติมากๆเลยค่ะ 25번 대한민국은 삼면이 동해, 남해, 서해 바다로 둘러싸여 있습니다. 이 중에서 독도가 있는 바다는 어디입니까? ธงแฮอิมิดะธงแฮอิมิดะ 동해입니다. มีขายนะคะ ข้อสอบขอสัญชาติเกาหลีนะคะ ฝึกเหมือนกับหนูเนี่ย 26번 대체로 포근하고 따뜻하며 이딱 음식 중국으로부터 황사가 불러오고 개나리, 진달래, 벚꽃 등 꽃들을 즐길 수 있는 계절은 무슨 계절입니까? พมอิมิดะ 봄입니다. เคจอนฤดู เคจอนฤดู พอยในโจทย์นี้คือเคจอน 27번 태풍, 홍수, 장마 등의 대표적인 기상 현상이 나타나고 무덥고 습한 계절은 무슨 계절입니까? ยอรึมอิมิดะ 여름입니다. ใครที่มี F6 2 ปีขึ้นไปจัดเลยค่ะ 28번 대한민국에서 아름다운 단풍을 보고 싶으면 어느 계절에 산에 가야 합니까? คาอึนอิมิดะ 가을입니다. 29번 우리나라 사계절 중 기온이 매우 낮고 잠깐만 눈도 잠깐만요. 오고 เขาจะถามด้วยรูปพระจันทร์ ไม่ค่ะ การสอบสัมภาษณ์ขอสัญชาติเกาหลี 1. ร้องเพลงชาติ ร้องเพลงชาติ1ท่อน 2. อ่านบทความ อ่านบทความเราไม่รู้ว่าเราจะได้บทความอะไร แต่ว่ามิวมีกลุ่มแนะนำก็คือกลุ่มเพื่อนบ้านนะคะ กลุ่มเพื่อนบ้านสมมุติว่าเมื่อวานเขาไปสอบมา แล้วเขาจะแชร์ข้อมูลกันเลยว่าได้อ่านบทความอะไร อย่างเช่นเขตมิวแทกูส่วนมากจะอ่านยุควอนโออินกับพอบวอนนะคะ อ่านก็คือมันที่เห็นมิวไฮไลท์ไหมสีเหลืองๆที่มิวไฮไลท์ก็คือมันมีการโยงเสียงค่ะ มีการโยงเสียงเนี่ยการโยงเสียงเขียนแบบนี้ แต่ว่าเวลาอ่านเวลาพูดมันจะโยงเสียงดึงเสียงขึ้นไป 2. ถามตอบเหมือนใน MP3 เนี่ยค่ะเขาจะถามมามันมีประมาณ5หมวดใช่ไหมหมวดประวัติศาสตร์กฎหมายวัฒนธรรมการใช้ชีวิตประจำวันเขาก็จะดึงมาทีละข้อเราไม่รู้ว่าเหมือนเขาสุ่มนะคะสุ่มเปิดสมุดนะเราไม่รู้ว่าเราจะได้ข้ออะไรแล้วก็เนี่ยค่ะประมาณแล้วแต่คนนะคะบางคนก็ได้10ข้อบางคนก็ได้15ข้อบางคนก็ได้19ข้อเราไม่รู้แต่ว่าถ้าเราตอบคำถามได้อ่านบทความถูกร้องเพลงชาติโอเคประมาณ 90% เราก็ผ่านค่ะแต่ว่าถามอะไรก็ตอบไม่ได้มันก็ไม่ผ่านค่ะคุมาโวโยเคนชนะโยอนนี่เคนชนะโยอนนี่ไม่เป็นไรค่ะเนี่ยถ้าสมมติว่ามิวมีกลุ่มให้ด้วยนะคะก็คือแบบว่ากลุ่มของเพื่อนบ้านเขาจะแยกเป็นเขตเลยค่ะไทติงเขาจะแยกเป็นเขตแทกูเขตแบบว่าอินชอนเจจูโดเขาจะแยกเป็นเขตเลยนะคะแล้วมันก็ในเขตนั้นๆเขาก็จะมาแชร์
กันค่ะว่าไปสอบวันนี้ได้อ่านบทความอะไร ได้เจอคำถามอะไร เขามาแชร์กันหมดเลยค่ะหมิวก็ไปไล่ดูตั้งแต่1 ปีเลยหมิวไปไล่ก๊อปมาพอหมิวอ่านทั้งหมดจำทั้งหมด5 หมวดได้แล้วหมิวก็จะให้โอป้าฝึกให้อีกรอบหนึ่งเพื่อความแม่นยำนะคะเพื่อแบบว่าเขาเรียกว่าอะไรต้องฝึกเยอะๆต้องฝึกเยอะๆไพติ้งค่ะไพติ้งขอบคุณมากค่ะ มิวไม่ได้เก่งภาษาเกาหลีมากมายแค่อ่านออกเขียนได้นะคะพี่นวลมิวไม่ได้เก่งภาษาเกาหลีมากมายแค่อ่านออกเขียนได้แต่มิวใช้ความจำค่ะ มิวไม่ได้เก่งระดับ4 กึบ5 กึบเพราะว่าเวลาพูดอย่างเงี้ยบางครั้งมิวมีปัญหาเรื่องชีอดนะชีอดมิวพูดไม่ค่อยชัดเท่าไหร่แต่มิวแบบว่าเน้นขยัน เน้นขยันฟังทุกวันให้มันฝังเข้าไปในสมอง เพราะว่าหมิวไม่มีลูกไงหมิวไม่มีลูกหมิวไปต่อวีซ่าได้1 ปีล่าสุดได้2 ปีหมิวก็เลยเราจะต่อวีซ่าอย่างนี้ไปตลอดเหรอเพราะว่าสัญชาติเกาหลีง่ายที่สุดคือแต่งงานกับคนเกาหลีมีวีซ่า F6 มีวีซ่า F6 คำนับอยู่ที่เกาหลี2 ปีขึ้นไปสามารถยื่นขอสอบสัมภาษณ์ขอสัญชาติเกาหลีได้นี่คือวิธีง่ายที่สุดนะคะวิธีอื่นๆก็คือถ้าสมมุติว่าเราอยากได้สัญชาติเกาหลีต้องสร้างชื่อเสียงให้กับประเทศอย่างเช่นไปเป็นนักกีฬาโอลิมปิกถ้าได้เหรียญทองมาเขาก็ให้สัญชาติเกาหลีเลยหรือเรียนจบปโทวิจัยอะไรประมาณนี้ถ้าเราแบบว่าเราเรียนสูงๆอย่างเงี้ยเขาก็ให้สัญชาติเราแต่ว่าง่ายที่สุดก็คือเราแต่งงานกับคนเกาหลีพำนับอยู่ที่เกาหลีมีวีซ่า F6 พำนับอยู่ที่เกาหลี2 ปีขึ้นไปสามารถยื่นขอสอบสัมภาษณ์ขอสัญชาติสัญชาติเกาหลีได้นะคะเราเก่งการสรรหาจัดการข้อมูลค่ะนี่มิวจะบอกนะเพื่อนบ้านเรานะคะแพทตินัมก็คือเวียดนามเนาะเพื่อนบ้านเรานะคะได้สัญชาติเกาหลีเยอะมากเขาเน้นไปสอบสัมภาษณ์ขอสัญชาติเกาหลีเยอะมากๆเลยไปตามได้นะคะอีมินฮานะคะอีมินฮามิวก็ไปได้หนังสือจากอีมินฮามาแล้วมิวก็มาแปลไทยนะคะเนี่ยมิวก็ขายคู่กันนะเดี๋ยวขายคู่กันนะคะ65นะคะ65ส่งให้ฟรีนี่นะคะได้หนังสือได้แปลไทยก็คือมันเป็นภาษาเวียดนามแล้วก็ภาษาเกาหลีเนาะภาษาเวียดนามภาษาเกาหลีถ้าไปแปลเองมันก็เนาะอันนี้ก็คือแบบว่า65ส่งฟรีค่ะ65ส่งฟรีอันนี้แปลไทยเนาะพี่ไม่ต้องไปแปลไทยเองนะคะมิวก็แปลไทยให้แล้วหมิวก็ไฮไลท์ให้ด้วยเนาะสีแดงๆก็คือพอยต์มันสีน้ำเงินก็คือคำตอบลองดูค่ะขนาดมิวสมองปลาทองมิวยังจำได้อะเอาจริงๆมิวนะเป็นคนที่สมาธิสั้นเพราะว่ามิวเป็นแม่ค้ามิวจะพะวงจับโทรศัพท์เล่นโทรศัพท์แล้วสมาธิสั้นไป สวัสดีค่ะโอเครุยต่อค่ะอันนี้ก็คือแบบเนาะเผื่อเป็นประโยชน์สำหรับใครที่รุยสัญชาติเหมือนมิวนะคะเพราะว่ามิวก็จะไปต่อทุกเดือนทุกปีมันก็ยังไงมิวไม่มีลูกด้วยแหละขนาดมีลูกได้สูงสุดแค่3 ปีใช่ไหมคะขนาดมีลูกนะคะต่อวีซ่าสูงสุดได้3 ปีใช่ไหมขนาดมีลูกเราก็แบบ the best ที่สุดคือสัญชาติเกาหลีค่ะมิวเห็นพี่ๆคนไทยได้สัญชาติเกาหลีแล้วมิวก็ใจฟูเราอยากได้แบบเขาบ้างแต่เราต้องขยันเนาะรุยค่ะมิวก็จะมาติวทุกวันนะคะหวังว่าคลิปนี้จะเป็นประโยชน์ไม่มากก็น้อยไปค่ะต่อ 일반적으로 3일은 춥고 4일은 따뜻한 날씨를 보이는 계절은 언제입니까? 겨울입니다. 겨울ใช่ใดๆคือสัญชาติใช่ค่ะ ใดๆคือสัญชาติ 30번 대한민국 국경일에는 어떤 것이 있습니까? คุกกยองวันสำคัญวันหยุดสำคัญเคชอนจอนเชฮอนจอนคังบกจอน참인전 한글란입니다.เคชอนจอนเชฮอนจอนคังบกจอน참인전 한글란입니다. 경복전 ก็คือวัน
개천절, 제헌절, 광복절, 3.1절, 한글날이 있습니다. สวัสดีค่ะ สวัสดีค่ะ ตอบให้ 31번 대한민국 국경일 중 7월 17일은 대한민국에서 처음으로 헌법을 만든 날을 기념하는 날입니다. เชฮอนจอนอิ 이 มิดา 날은 무슨 날입니까? เชฮอนจอนอิมิดา 제헌절입니다. เชฮอนจอนอิมิดาเชฮอนจอน 32번 일제 시민 지배에 저항하여 1919년 3월 1일 전국적으로 독립만세 운동이 일어난 날을 기념하는 날입니다. ชัมอินจอนอิ 이 มิดา 날은 무슨 날입니까? ชัมอินจอนอิมิดา 3.1절입니다. สวัสดีค่ะ 33번 일본에게 나라를 빼앗겨 35년간 일본의 시민 지배를 받고 그 시민 지배로부터 벗어나 해방된 날을 기념하는 국경일은 무엇입니까? ควางบกจอนอิมิดา 광복절입니다. ควางบกจอนฝึกฟังทุกวัน 34번 รุย 우리 글자를 만들어 세상에 알린 것과 한글의 우수성을 기리기 위하여 제정한 국경일은 무엇입니까? ฮังกุรันอิมิดา 한글날입니다. ฮังกุรันอิมิดา 35번 พี่นวลฝ่ายแอดมิน 대한민국 นะเนี่ย 국경일 중 10월 3일은 당군이 처음으로 나라를 세운 날입니다. 이 날은 무슨 날입니까? เคชอนจอนอิมิดา 개천절입니다. เคชอนจอนอิมิดา 36번 나라를 위하여 싸우다 숨진 장병과 순국 선녀들의 충성을 기리기 위하여 정한 기념일은 언제입니까? ฮอนจุกอินยุกวอนยุกกินอิมิดาฮอนจุกอินยุกวอนยุกกินอิมิดา 현충일 6월 6일입니다. ทักเพื่อนๆแต่เขาหนีหมด ใช่ มันก็2 ทุ่มแล้วนะพี่2 ทุ่มแล้วนะคะพี่นวลหมิวก็กดดันตัวเองนะคะ ต้องฝึกทุกวัน เพราะว่าหมิวยื่นเอกสารแล้วเนาะรุยค่ะ เอาสนุกพอจะ 37번 어버이 은혜에 감사하고 어른과 노인을 공경하는 경로효친의 전통적 미덕을 기르기 위해 제정한 날은 무슨 날입니까? อบอนีนัลโอวอลพันอิลอิมิดาอบอนีนัลอบอนีนัลโอวอลพันอิลอิมิดาขอบคุณมากค่ะ 어버이날 ลุยค่ะ 5월 พี่ลุย 8일입니다. ขึ้นอยู่กับเรามิวต้องขยันจำเยอะๆจำเยอะ 38번 어린이 사랑 정신을 함양하고 어린이들에게 꿈과 희망을 심어주고자 방정환이 만든 날은 무엇입니까? ๆออรินีนันโอวอลโออินอิมิดาออรินีนันโอวอลโออินอิมิดาความพยายามอยู่ที่ไหนความสำเร็จอยู่ที่นั่นพี่นวล 어린이날 5월 5일입니다. มิวก็ทำสุดเต็มที่ 39번 스승을 공경하는 사회적인 풍토를 조성해 선생님들의 사기를 높이고 그들의 사회적 지위를 향상하기 위해 제정한 국가 기념일은 무엇입니까? ซึ่งอินัลโอวอลชิบโออินอิมิดา 스승의 날 5월 15일입니다. รุยค่ะ ขอบคุณมากๆนะคะพี่นวล 40번 โอ้ยน่ารักจัง 한국군의 อ๋อ 위엄과 หลี 전투력을 국내외에 과시하고 국군 장병의 사기를 높이기 위하여 제정된 날은 언제이며 무슨 날입니까? กุกกุลอินันชิวอลอิลอิลอิมิดากุกกุลอินันชิวอลอิลอิลอิมิดากุกกุลอินันชิวอลอิลอิลอิมิดา 국군의 날 10월 1일입니다. แบตใกล้หมดแล้ว ถ้าเครื่องนี้ดับก็คือแบตหมดนะคะ 41번 어린이날은 누가 만들었습니까? พังจองฮันอิมิดา 방정환입니다. จบแล้วนะคะ หมวดสาธารณรัฐเกาหลีต่อไปเป็นหมวดประวัติศาสตร์ค่ะ หมวดประวัติศาสตร์มีอยู่5 หมวดนะคะ ค่อยๆจำไปทีละหมวดทีละหมวดทีละหมวดค่ะหมิวสมองปลาทองหมิวค่อยๆจำไปทีละหน้าทีละหน้า ไม่มีอะไร ค่อยๆจำไปทีละหน้าเนาะหมิว
ไปต่อหมวดประวัติศาสตร์ 42번. 한국의 최초 국가 이름은 무엇입니까? 고조선입니다. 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 43번. 우리나라의 최초의 국가인 고조선을 세운 사람은 누구입니까? 당군 왕건입니다. 당군 왕건입니다. 당군 왕검. 당군 왕검입니다. 44번. 우리 민족의 시조인 당군의 출생과 고조선의 건국에 대한 신화로 동굴 속에서 쑥과 마늘만 먹으며 100일을 버틴 곰이 웅녀라는 인간으로 변신했다는 이야기가 담겨있는 신화는 무엇입니까? 당군 신한입니다. 당군 신화입니다. 45번. 삼국시대 중 화랑제도를 정비하였고 한국 최초의 통일을 이룬 나라로 경주에 있는 문화재 불국사, 석고람, 다보탑 등을 가지고 있던 나라는 어디입니까? 신라입니다. 신라입니다. พี่นวลกินข้าวยังคะ กินข้าวแล้วบ่พี่ 46번. 신라 제24대 왕으로 인재 양성을 위해 화랑제도를 정비하였으며 백제와 힘을 합쳐 고구려를 공격하여 한강 상류 지역을 차지하고 불교 교단을 정비하여 사상적 통합을 도모한 왕은 누구입니까? 친훈왕입니다. 진흥왕입니다. 친훈왕입니다. 47번. 신라를 세운 사람은 누구입니까? 박혁거세입니다. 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 48번. ฝึกจับพอยในโจทย์ 한국중 นะคะ 해산무역의 발달로 가장 먼저 정성기를 맞이했던 나라의 이름은 무엇입니까? 백제입니다. 백제입니다. ถ้าเครื่องนี้มันดับก็คือแบตหมดนะคะ 49번. ส่วนหมิวตั้งเป้าหมายก็คือหมิวจะติวทุก2 ทุ่มค่ะ ก็คือหมิวจะไลฟ์สดเพราะว่าหมิวแบบว่าเขาเรียกว่าอะไรนะหมิวไลฟ์สดทุก2 ทุ่ม2 ทุ่มหรือประมาณทุ่มนึงนี่แหละหมิวนี่แหละประมาณนี้ระหว่างช่วงวันหมิวก็จะจดเนาะระหว่างช่วงวันหมิวก็จะจดพอยต์จดคำตอบจดพอยต์จดคำตอบ วันนี้7 ข้อเสร็จแล้วพอประมาณ2 ทุ่มหรือ1 ทุ่มหมิวก็จะไลฟ์สดติวหมิวก็นี่แหละหมิวก็เขียนเป้าหมายว่าต้องติวทุกวันต้องติวทุกวันต้องจดทุกวันต้องจดทุกวันเนี่ยขนาดวันที่11นี้หมิวจะกลับไปเที่ยวไทยหมิวก็จะหอบหนังสือไปด้วยหมิวจะหอบหนังสือไปด้วยนะคะ11นี้หมิวกลับไปเที่ยวไทยหมิวก็จะหอบหนังสือไปด้วยแล้วหมิวก็จะติวเพราะว่าหมิวเขาเรียกว่าอะไรเนาะหมิวไลฟ์สดไปด้วยพี่นวล ไลฟ์สดในแอปฟ้าด้วยค่ะพี่นวลเพราะว่าเพจหมิวมันสร้างรายได้แล้วเนาะเพจหมิวมันสร้างรายได้ได้แล้วหมิวก็ช่วงนี้หมิวก็ไม่มีอะไรลงด้วยแหละเพราะว่าหมิวอ่านหนังสือหมิวก็อย่าปล่อยให้เวลาว่างนั่นแหละหมิวคิดว่านี่แหละกลับไปเที่ยวไทยหมิวก็จะหอบหนังสือไปด้วยจำได้วันละ5 ข้อก็ยังดีมันต้องเสมอต้นเสมอปลายมันต้องแบบทุกวันหมิวกดดันตัวเองเหมือนกันนะเพราะหมิวยื่นเอกสารแล้วพี่นวล หมิวก็กดดันบางครั้งก็เครียดบางครั้งก็เครียดเนาะบางครั้งก็เครียดว่าบางครั้งก็เครียดนิดนึงเพราะว่า กดดันตัวเอง 북진 전책을 통해 고구려의 영토를 크게 넓혀 มิวกลับ11นี้ 조선시대로 이끈 고구려의 왕은 누구입니까? มิวกลับ11นี้จ้าหนาวเนาะอยู่เกาหลีหนาวมิวบ่มักอากาศหนาว 한강 상류 지역을 차지하고 불교 교단을 정비하여 사상적 통합을 도모한 왕은 누구입니까? ชินฮึนวังอิมิดา 진흥왕입니다. เนี่ยมิวก็คิดว่ามิวสมาธิสั้นมิวว่าจะ 47번. นั่งสมาธิ 신라를 세운 사람은 누구입니까? พัก 박혁거세입니다. มิวสมาธิสั้นบางครั้งมิวก็สติ
เพิ่งไปเที่ยวชลาโดมา 48번 หนาวพี่ 삼국 중 해산 무역의 발달로 가장 먼저 정성기를 맞이했던 나라의 이름은 무엇입니까? เพ็กเจอิมิดา 백제입니다. หนาวมิวบ่มักอากาศหนาวมิวบ่มักอากาศหนาวแหม 49번 북진 전책을 통해 고구려의 영토를 크게 넓혀 정선시대로 이끈 고구려의 왕은 누구입니까? คังเคโทพรุ่งนี้มิวจะไปอินชอนพรุ่งนี้มิวจะไปอินชอนไปนอนอินชอน1 คืน แล้วก็บินที่11คังเคโทแถววังอิมิดาคังเคโทแถววังอิมิดาพรุ่งนี้มิวจะไปอินชอนนะพี่นวล 광개토 대왕입니다. จะเจอกันบ่เพราะว่าบ้านพี่สาวโอป้าอยู่ที่อินชอนเนาะ 50번 우리나라는 역사가 오래된 나라입니다. 대한민국 이외에 과거에 있었던 나라 이름을 한 개 이상 말해보세요. โคจซอลโคกุยอเพ็กเจทึนอีอิสมิดาโคจซอลโคกุยอเพ็กเจทึนอีอิสมิดา 고조선, 고구려, 백제 등이 있습니다. 51번 광개토 대왕은 전복 사업을 벌여 만주로 영토를 크게 넓혔다. 이 나라는 어느 나라입니까? โคกุยออิมิดา 고구려입니다. 52번 삼국시대에는 어떤 나라들이 있습니까? ช่ำกุกชิเดช่ำกุกชิเดสามกุกโคกุยอเพ็กเจชิลลาอิสมิดาโคกุยอเพ็กเจชิลลาอิสมิดาจ้าพี่นวลขอบคุณมากๆนะคะมากดไลค์กดแชร์นะคะพี่นวลขอบคุณมากๆจ้า 고구려, 백제, 신라가 있습니다. มีขายนะคะฝึกไปพร้อมกันค่ะ65ส่งให้ฟรีนะคะ 53번 고구려를 세운 주몽의 아들이며 백제의 시조인 왕은 누구입니까? อุนจวังอิมิดา 온조왕입니다. มีขายนะคะใครอยากได้นะคะติวไปพร้อมกันค่ะรุยเพื่อสัญชาติเกาหลีไปพร้อมกันนะคะ 54번 고구려를 세운 사람은 누구입니까? โคโจซอลวังกอมอิมิดา 주몽입니다. เดี๋ยวข้อนี้จับพอยเดี๋ยวฟังใหม่โคกุยอเชอุน 51번 고구려 제운. 광개토 대왕은 전복 사업을 벌여 만주로 영토를 크게 넓혔다. 이 나라는 어느 나라입니까? โคกุยออิมิดา 고구려입니다. โคกุยอเซอุนซารามุลนุกุอิมิกะ 52번 삼국시대에는 어떤 나라들이 있습니까? โคกุยอเพ็กเจชิลลาอิส 고구려, มิดา 백제, ชิลลา 신라가 อิสมิดา 있습니다. มีขายนะคะ ฝึกไปพร้อมกันค่ะ 53번 고구려를 세운 주몽의 아들이며 백제의 시조인 왕은 누구입니까? อุนจวังอิมิดา 온조왕입니다. มีขายนะคะ 54번 고구려를 세운 사람은 누구입니까? จุมงวัง 주몽입니다. จุมงอิมิดามีขายนะคะ 55번 수도를 개성해서 지금의 서울인 한양으로 옮기고 조선을 세운 왕의 이름은 무엇입니까? อิชองเกอิมิดา 이성계입니다. มีขายนะคะรุยไปพร้อมกันจ้า 56번 삼국 통일의 최고의 공을 세운 장군은 누구입니까? คิมยูชินชังกุลอิมิดา 김유신 장군입니다. คิมยูชินชังกุลอิมิดามีขายนะคะ 57번 신라 제30대 왕으로서 삼국 통일을 완성한 왕은 누구입니까? มุลมูวังอิมิดา 문무왕입니다. มีขายนะคะ 58번 옛 고구려의 땅에서 고구려의 유민과 말가족들을 거느리고 발해를 세운 왕은 누구입니까? เทโจยองอิมิดา 대조영입니다. เทโจยองอิมิดามีขายนะคะ 59번 고구려의 영토 대부분과
연해주를 차지하여 당나라로부터 해동성국이라 불리며 고구려의 기상과 문화를 이어갔던 옛 고구려의 영토에 대조영이 세운 나라의 이름은 무엇입니까? 발레입니다. 발해입니다. 발레입니다. 발해입니다. 60번 옛날에 백성들이 억울한 일을 왕에게 직접 알릴 수 있도록 이것을 두들렸으며 신문고라는 이름으로 대궐박 무늬에 달았던 것은 무엇입니까? 북입니다. 북입니다. 61번 한국을 뜻하는 코리아는 어떤 나라에서 유래되었습니까? 고려입니다. 고려입니다. 62번 고려를 세운 사람은 누구입니까? 왕건입니다. 왕건입니다. 63번 목화 재배에 성공하여 고려인들의 의생활에 많은 영향을 미친 사람은 누구입니까? 문익점입니다. 문익점입니다. มีขายนะคะ รุยไปพร้อมกันจ้า 64번 신라 진흥왕이 인재를 양성하기 위해 만든 청소년 수양 단체는 무엇입니까? ฮารังโดอิมิดา 화랑도입니다. มีขายนะคะ ใครอยากได้ทักมานะคะ มีขายจาก65ส่งให้ฟรีเด้อ 65번 후 고구려에 건국한 왕은 누구입니까? คุงเยอิมิดา 궁예입니다. รุยไปพร้อมกันค่ะ เพื่อสัญชาติเกาหลีนะคะ รุยไปพร้อมกันจ้า 66번 비가 내린 양을 재는 기구는 무엇입니까? ซูอุกิอิมิดา 치국이입니다. นี่นะคะ 67번 임진왜란 당시 hen주 대첩을 이끈 조선의 장군의 이름은 무엇입니까? กวนยุนชังกุนอิมิดา 권율 장군입니다. มีขายนะคะ รุยไปพร้อมกันจ้า 68번 조선시대 장군으로 임진왜란 때 거북이 모양의 철갑선인 거북선을 만들어 일본군을 물리친 사람은 누구입니까? อิชูชินชังกุนอิมิดา 이순신 장군입니다. อิชูชินชังกุนอิมิดา 69번 이순신 장군이 일본군을 물리치기 위해 만든 세계 최초의 철갑선으로 임진왜란 때 조선의 바다를 지킨 것은 무엇입니까? ขอบุกสอนอิมิดา 거북선입니다. 70번 임진왜란 때 이순신 장군이 일본을 상대로 전투를 치른 3대 대첩은 무엇입니까? ฮันซันโนเดชอบเมียงรังเดชอบโนรังเดชอบอิมิดา 한산도 대첩, เมียงรังเดชอบ 명남 대첩, โนรังเดชอบอิมิดา 노랑 대첩입니다. มีขายนะคะ มีขายจ้า 71번 1598년 임진왜란의 마지막 싸움으로 이순신 장군이 전사한 해전은 무엇입니까? โนรังเดชอบอิมิดา 노랑 대첩입니다. 72번 18세인 이하 악당 학생으로 3.1 운동에 참가한 후 일본 경찰에게 체포되어 감옥에서 순국한 독립운동가는 누구입니까? ยุนกันซุนอิมิดา 유관순입니다. มีขายนะคะ 65ส่งให้ฟรีนะคะ 73번 일제강점기에 일본에 의해 강제로 끌려가 일본군의 성노예 생활을 강요당한 여성들이 모여있는 곳을 의미하는 말은 무엇입니까? อิลบุนกุนวิอันบุอิมิดา 일본군 위안부입니다. มีขายนะคะ 74번 한마렛 의병대장으로 활약하였고 우리나라의 침략에 앞장섰던 이토 히로부미를 처단한 독립운동가는 누구입니까? อันจุงกุนอิมิดา 안중근입니다. อันจุงกุนอิมิดา 75번 북한이 소련과 중국의 지원을 받아 남한을 공격함으로 한국 전쟁이 시작한 날은 언제입니까? ชอลคูแพก50년 6월 25일입니다. 1950년 6월 25일입니다. มีขายนะคะ รุยไปพร้อมกันค่ะ 76번 1919년 탑골공원에서 수많은 학생들과 시민들이 모여
대한 독립을 외치던 대규모 만세 운동은 무엇입니까? 3인 운동입니다. 3.1 운동입니다. มีขายนะคะมีขาย 77번 일제강점기에 우리나라를 위해 힘썼던 독립운동가를 아는 대로 말해보세요. 윤간술 김구 윤뽕긴 이봉상튼 있습니다. 윤간술 김구 윤뽕긴 이봉상튼 있습니다. 유관순, 김구, 윤봉길, 이봉상 이봉창 등이 있습니다. ฝึกจับพอยต์ในโจทย์นะคะ 78번 상하이 홍커우 공원에서 일본 천황의 생일 기념식에 폭탄을 투척하여 일본의 주요 인물들을 죽게 한 일제감정기의 독립운동가는 누구입니까? ยุนโปงกินอิมิดา 윤봉길입니다. มีนะคะมีขายนะคะ 79번 1919년 3월 1일 독립만세 운동 이후에 중국 상하이에서 조직된 단체의 이름은 무엇입니까? 대한민국 임시정부입니다. แต่มีกูอิมชิชองบุอิมิดา 80번 3.1 운동 이후 대한민국 임시정부를 만들고 지킨 주역으로 이봉창, 윤봉길 등의 독립운동가를 양성한 독립운동가는 누구입니까? คิมกูอิมิดา 김구입니다. มีขายนะคะ 81번 말이 다치고 마차가 손상되었으나 히로히토는 다치지 않아 거사는 실패했다. 이 사람은 누구입니까? 이봉창입니다. อีพงชังอิมิดาอีพงชังอิมิดา 82번 1919년 3월 1일 이후 김구 선생님이 중국 상하이에서 임시정부를 만들고 윤봉길, 이봉창, 김자진 등을 양성하였다. 이 사람들을 양성하여 무엇을 하려고 하였습니까? ทงริบอุนดงอิมิดา 독립운동입니다. ทงริบอุนดงอิมิดาโอ้แบตเครื่องนี้หมดแล้ว 83번 6.25 전쟁과 관련된 것을 말해보세요. 현중인 현충일, 휴전선 휴전선, 이상 가족 등이 이산가족 있습니다. 등이 있습니다. 84번 남북 통일이 필요하다고 생각하는 이유는 무엇입니까? 이상 가족들은 다시 이산가족이 만나고 다시 나라가 만나고 발전 나라가 발전을 합니다. พันชลฮามิดาจบแล้วหมวดประวัติศาสตร์ไปต่อ หมวดวัฒนธรรมไปต่อหมวดวัฒนธรรมนะคะ วัฒนธรรมนะคะแล้วก็กฎหมาย 85번 닭에 인삼, 대추, 찹쌀 등을 넣고 푹 고아서 먹는 한국 전통 보양식으로 주로 여름철에 많이 먹는 음식은 무엇입니까? 참깨탕입니다. 삼계탕입니다. 참깨탕입니다. 86번 출산 이후 빨리 회복하기 위해서 먹는 음식은 무엇입니까? 미역국입니다. 미역국입니다. 87번 소금에 절인 배추나 무 등을 고춧가루 등에 양념에 버무려 만드는 우리나라 전통 발효 음식은 무엇입니까? 김치입니다. 김치입니다. 88번 음력 8월 15일 온 식구들이 고향에 모여 차례를 지내고 성묘를 하는 우리나라 명절은 무엇입니까? 추석입니다. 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 89번 추석에 먹는 음식 중 가장 대표적인 음식으로 반달 모형의 떡은 무엇입니까? 송편입니다. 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 90번 설날에 먹는 음식 중 가장 대표적인 음식은 무엇입니까? 떡국입니다. 떡국입니다. 91번 세배를 받는 윗사람이
자녀와 손주 등 아랫사람들에게 덕담을 하고 아이들에게 주는 돈은 무엇이라고 합니까? 세뱃돈입니다. 세뱃돈입니다. 92번 설날에 깨끗한 옷이나 한복을 입고 옷 어른께 새해 인사를 하면서 하는 절을 무엇이라고 합니까? 세뱃입니다. 세배입니다. 93번 올림픽 종목으로 채택된 우리나라의 전통 운동으로 손과 발을 사용하여 차기, 지르기 등의 기술을 구사하는 운동은 무엇입니까? 태권도입니다. 태권도입니다. 94번 이것은 순수한 우리 음악이며 모든 예술의 직결체인 종합예술로서 붓장단에 맞추어 이야기의 줄거리를 노래로 진행하는 우리나라 고유의 음악 장르이다. 이 음악의 종류는 무엇입니까? 판소리입니다. 판초리입니다. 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 95번 우리나라의 민요 심리도 못 가서 발병 난다라는 가사를 가지고 있는 노래의 제목은 무엇입니까? 아리랑입니다. 아리랑입니다. มีขายนะคะข้อสอบนะคะลุยไปพร้อมกันค่ะ 우리나라의 전통적인 행사로 겨울 동안 먹기 위하여 김치를 한꺼번에 많이 담그는 일을 무엇이라고 합니까? คิมจังอิมิดา 김장입니다. มีขายนะคะ มีขายนะคะรุยไปพร้อมกันค่ะ เพื่อสัญชาติเกาหลีค่ะ 97번 우리나라의 대표적인 명절인 설, 대보름, 단오, 백중, 추석밤에 수십 명의 마을 처녀들이 손을 맞잡고 원을 만들어 돌며 노래하는 민속놀이는 무엇입니까? ชิรุมอิมิดา 강강술래입니다. คังกังซุลเล่คังกังซุลเล่คังกังซุลเล่ 98번 우리나라의 전통 놀이로 모래밭에서 두 사람이 삿발을 잡고 อีกว่าชิรุม 겨루는 놀이를 무엇이라고 합니까? ชิรุมอิมิดา 씨름입니다. ชิรุม 99번 남편이 아내의 어머니를 부르는 호칭은 무엇입니까? ช่างโมนิม 장모님입니다. ช่างโมนิมอิมิดาช่างโมนิมอิมิดา 100번 남편이 아내의 아버지를 부르는 호칭은 ช่างอินอ 무엇입니까? รุนอิมิดา 장인 어른입니다. 101번 아내는 남편의 아버지를 어떻게 부릅니까? อาโบ 아버님입니다. อาโบนิมอิมิดามีขายนะคะ 102번 아내는 남편의 어머니를 어떻게 부릅니까? อโมนิม 어머님입니다. มีขายนะคะ มีขายนะคะ 103번 아내가 남편의 어머니를 부르는 호칭은 무엇입니까? 시어머님입니다. ชีอโมนิมอิมิดา 104번 아내가 남편의 아버지를 부르는 호칭은 무엇입니까? ชีอาโบนิมอิมิดา 시아버님입니다. 105번 아내가 남편의 형을 부르는 호칭은 무엇입니까? อาจูโบนิมอิมิดา 아주버님입니다. 106번 부모와 자녀 간에는 몇 촌입니까? อินชลอิมิดา 1촌입니다. มีขายนะคะ มีขายรุยไปพร้อมกันค่ะ 107번 돌아가신 조상을 생각하며 음식을 바치고 정성을 다하는 의례를 무엇이라고 합니까? เซซาอิมิดา 제사입니다. รุยไปพร้อมกันเพื่อสัญชาติเกาหลีค่ะ 108번 태어나서 60번째 맞이하는 생일을 축하하는 잔치를 무엇이라고 합니까? ฮันกับจันชีอิมิดา 환갑잔치입니다. ฮังกับจันชีอิมิดาฮังกับจันชีอิมิดามีขายนะคะ 109번 새 집으로 이사를 간 다음 가족, 친지, 지인 등을 불러서 잔치를 하는 풍습을 무엇이라고 합니까? ชิป 집들이입니다. ชิปทรีอิมิดาชิปทรีอิมิดา 110번 아이가 태어난 지 1년이 되는 날에 치르는 잔치를 무엇이라고 합니까? ชนจันชีอิมิดา 돌잔치입니다.
111번 장례식장에 사람과 그 가족을 위로하기 위해 방문하는 일을 무엇이라고 합니까? 문상입니다. 문상입니다. มีขายนะคะ 112번 고려의 대표적인 도자기는 푸른빛을 띠는 도자기로 고려의 우수성을 세계를 놀라게 하였습니다. 그것은 무엇입니까? โคยอพัน 고려청자입니다. โคโยชงจ่าโคโยชงจา입니다. โคโยชงจา โคโยชงจา 113번 청동기 시대에 돌로 만든 족장의 무덤으로 고창, 화순, 광화에 있는 유네코스에 등재된 세계 유산은 무엇입니까? โคอินโด입니다. 고인돌입니다. หมวดประวัติศาสตร์หมวดวัฒนธรรมหมดแล้วนะคะไปหมวดกฎหมายหมวดกฎหมายนี่ออกเยอะแล้วก็เยอะมากๆเลย ไปค่ะรุยเพื่อสัญชาติเกาหลีอันนี้หมวดกฎหมายนะคะ 114번 우리나라는 대통령, 국회, 법원, 입법부, 행정부, 사법부 등이 있습니다. 대통령을 중심으로 국가의 행정을 맡아보는 기관은 어디입니까? แห่งจงบุอิมิดา 행정부입니다. แห่งจงบุอิมิดาแห่งจงบุอิมิดา 115번 국민보건 및 사회복지 등에 관련된 일을 하는 행정부의 부처는 어디입니까? พกรพกจิบุอิมิดา 보건복지부입니다. 116번 한국에서 5년마다 국민들의 선거에 의해 선출되며 행정부와 국가를 대표하는 사람은 누구입니까? แททงยองอิมิดา 대통령입니다. 117번 소비자의 권익을 증진하고 소비생활의 향상을 도모하기 위한 공공기관은 어디입니까? ฮังกุกโซพิซาวอนอิมิดา 한국소비자원입니다. 118번 고충민원의 처리와 이에 관한 불합리한 행정제도의 개선, 부패의 발생 예방 등의 일을 하는 사무기관은 어디입니까? คุมินกอดอีกอีวอนเฮอิมิดา 국민권익위원회입니다. มีขายนะคะมีขายนะคะ 119번 국가 간 외교와 관련된 일을 하는 행정부의 부처는 어디입니까? เวเกียวบุอิมิดา 외교부입니다. ฝึกทุกวันฝึกทุกวันมีขายนะคะ ใครอยากได้นะคะ ทักมาได้นะคะ65ส่งฟรีค่ะ 시나 군을 단위로 하여 초등학교, 중학교, 고등학교 등의 학교 교육이나 지방자치단체의 교육, 학예에 관한 사무를 맡아보는 행정기관은 어디입니까? ฮักยม โค 교육청입니다. ยุกชองโคยุกชอง ฝึกจับพอยต์ในโจทย์นะคะ โคยุกชอง 121번 방역, 검역 등 감염병에 관한 사무 및 각종 질병에 관한 조사, 시험, 연구에 관한 사무를 관장하는 행정기관은 어디입니까? ชินเพียงกอลิชองอิมิดา 질병관리청입니다. ชินเพียงกอลิชองอิมิดา มีขายนะคะมีขาย 122번 치안에 관한 사무를 관장하는 행정기관은 어디입니까? คอนชันช่องอิมิดา 경찰청입니다. คอนชันช่องอิมิดา 123번 국방 및 안보와 관련된 일을 하는 행정부의 부처는 어디입니까? คุปังบุอิมิดา 국방부입니다. 124번 징집 소집 등 국민의 병역 의무 이행과 관련한 국가의 행무행정의 업무를 담당하는 기관은 어디입니까? พยองมูชองอิมิดา 병무청입니다. 125번 내국세의 부가 감면 및 징수에 관한 사무를 관장하는 기관은 어디입니까? กูเชช่องอิมิ 국세청입니다. ดากูเชช่องอิมิดาเสียภาษี 126번 법무부 소속으로 내국인의 출입국 심사, 국적 취득, 비자 발급 등과 관련된 업무를 담당하는 기관은 어디입니까? ชุริบกุกเวกุอินชองอิมิดา 출입국 외국인청입니다. 127번
우리나라 대통령의 임기는 몇 년입니까? 5년입니다. 5년입니다. มีใครนะคะ 128번 국민의 안전과 편의와 관련된 일을 하는 행정부의 부처는 어디입니까? 행정안전부입니다. 행정안전부입니다. มีใครนะคะ มีใครรุยพร้อมกันค่ะ 129번 소방에 관한 사무를 관장하는 행정기관은 어디입니까? 소방청입니다. โซบังซองอิมิดารุยไปพร้อมกันนะคะ มีใครนะคะ 130번 인적 자원 개발 및 학교 교육 등에 관련된 일을 하는 행정부의 부처는 어디입니까? โคยุกบุอิมิดา 교육부입니다. รุยไปพร้อมกันค่ะ เพื่อสัญชาติเกาหลีนะคะ 131번 통일 북한과 관련된 일을 하는 행정부의 부처는 어디입니까? ทงอินบุอิมิดา 통일부입니다. 132번 일자리 등의 고용노동에 관련된 일을 하는 행정부의 부처는 어디입니까? 고용노동부입니다. โคยงโนทงบุอิมิดา โคยงโนทงบุอิมิดา 133번 아기가 태어나 출생신고를 하려면 어디로 가야 합니까? แห่งจองพกจีเซ็นเตอร์อิมิดา 행정복지센터입니다. แห่งจองพกจีเซ็นเตอร์อิมิดา 134번 지역 주민의 건강과 질병 예방 및 관리를 위해 국가가 운영하는 공공보건기관으로 예방접종이나 각종 질병 검사 등을 할 수 있으며 일반 병원보다 진료비가 저렴한 그 기관은 어디입니까? โพกอนโซอิมิดา 보건소입니다. มีใครนะคะ รุยไปพร้อมกันค่ะ นี่ค่ะ 135번 하이라이트 포인트 해줘요. 범죄를 예방하거나 범죄자를 처벌하고 국민 모두의 인권을 보호받을 수 있도록 노력하는 정부 부처는 어디입니까? พอบมูบุอิมิดา 법무부입니다. 136번 국회의원 선거를 입후보할 수 있는 나이는 몇 세 이상입니까? มันชิพันเซอีสังอิมิดา 만 18세 이상입니다. 137번 우리나라 국회의원의 임기는 몇 년입니까? ซายอนอิมิดา 4년입니다. 138번 민주국가에서는 국가 권력을 입법부, 행정부, 사법부로 나눕니다. 그 중에서 법률을 제정하는 국가기관은 어디입니까? ช่ำกอนพุลิปอิมิดา อันนี้ 입법부입니다. อิปปปู อีกอนนึงเชจอง เชจอง อิปปปู 139번 민주주의 국가인 한국에서는 국가 권력을 어떻게 분리하고 있습니까? อิปปปูแห่งจองบุซาปปูอิมิดา 입법부, 행정부, 사법부입니다. 140번 국회의원 전부를 한꺼번에 선출하는 선거를 무엇이라고 합니까? ทรงซอนอิมิดา 총선입니다. ชง ชงซอนอิมิดา ชงซอนอิมิดา 141번 서울 여의도에 있으며 국회 회의가 열리는 곳은 어디입니까? กุกเฮอุยซาทังอิมิดา 국회의사당입니다. มีขายนะคะ 142번 국회의사당은 어디에 있습니까? ซออุนยอเอยโดอิมิดา 서울 여의도입니다. เขาเล่มให้อย่างดี 143번 민주국가에서는 국가 권력을 입법부, 행정부, 사법부로 분리하고 있습니다. 법에 따라 재판을 하고 대법원 및 대법원이 관할하는 모든 기관을 통틀어 이르는 국가기관은 어디입니까? ซาบบุอิมิดา 사법부입니다. 144번 형사소송에서 피의자나 피고인을 위해 변호하는 사람을 무엇이라고 합니까? แคนโฮซาอิมิดา 변호사입니다. มีขายนะคะ สนใจทักมาได้นะคะ 145번
법원에서 재판의 모든 과정을 진행하고 최종 판결을 내리는 사람은 누구입니까? 판사입니다. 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 미카이 나카 미카이. 146번. 한국에서는 입법부, 행정부, 사법부로 국가 권력을 나누고 있습니다. 그것은 무슨 제도입니까? 참건 분립입니다. 상권 분립입니다. 미카이 나카. 147번. 선거의 4대 원칙이 무엇인지 말해보세요. 보통 선거, 보통선거, 비밀선거, 평등선거, 직접 선거입니다. 148번. 대통령 선거를 하기 위해 투표소에 갔습니다. 돈이 많은 마리아와 돈 없는 에바가 똑같이 한 표씩 투표를 합니다. 이런 선거를 무슨 선거라고 합니까? 편든 선거입니다. 평등선거입니다. 149번. 선거권을 가진 국민들이 직접 투표하여 자신의 대표를 뽑을 수 있는 것을 무슨 선거라고 합니까? 직접 선거입니다. 직접 선거입니다. 150번. 4대 선거 원칙 중 국민으로서 일정한 나이가 되면 누구나 선거권을 가질 수 있는 것을 무엇이라고 합니까? 보통 선거입니다. 보통 선거입니다. มีขายนะคะ สนใจทักมาได้จ้า65ส่งฟรี 151번. 4대 선거 원칙 중 누구에게 투표했는지 투표자 이해는 알 수 없도록 한 제도는 무엇이라고 합니까? พิมินซอนกออิมิดา 비밀 선거입니다. รุยไปพร้อมกันค่ะ รุยไปพร้อมกันนะคะ 152번. 선거에 참여하여 투표할 수 있는 국민의 권리인 선거권을 갖는 나이는 몇 세 이상입니까? มันชิพันเซอีสังอิมิดา 만 18세 이상입니다. 153번. 투표를 하러 갈 때 가지고 가야 하는 것은 무엇입니까? จุมินถึงนกจึงอิมิดา 주민등록증입니다. 154번. 전화를 하여 신용카드 번호 등의 개인 정보를 알아낸 뒤 범죄에 이용하는 전화금융사기 수법, 스미싱, 메신저, 피싱 등 무슨 범죄입니까? โฮอีชพิชิงอิมิดา 보이스피싱입니다. มีนะคะมีนี่นะคะ แปลไทยให้แล้วเรียบร้อย 155번. 쓰레기를 함부로 버리기, 금연구역에서 담배 피우기, 차에서 안전띠를 안 매기 등 가벼운 잘못, 즉 교범죄 처벌법이나 도로교통법 등을 위반한 사람에게 부과하는 벌금은 무엇이라고 합니까? พร้อมจิกกึมอิมิดา 범칙급입니다. รุยไปพร้อมกันนะคะ มีขายนะคะ65ส่งฟรี 156번. 규약을 위반했을 때에 벌로 내는 돈은 무엇입니까? พอนกึมอิมิดา 벌금입니다. จะได้หนังสือชีทแปลไทยแล้วก็ MP3 157번. 교통사고의 위험으로부터 어린이를 보호하기 위해 필요할 경우 초등학교 및 유치원, 어린이집, 학원 등 만 13세 미만 어린이 시설 주변 도로 가운데 일정 구간을 보호구역으로 지정하여 자동차 등 통행 속도를 시속 30km 이내에 제한할 수 있습니다. 이 구역을 무엇이라고 합니까? อรินีโพโฮกุยอกอิมิดา 어린이 보호구역입니다. มีนะคะลุยไปพร้อมกันค่ะ ลุย 158번. ไปพร้อมกันนะคะ 휴전선을 중심으로 남과 북부 각각 2km 내에 위치한 연령은 무엇입니까? พิมูชังชี 비무장지대입니다. พิมูชังชีแดอิมิดาพิมูชังชีแดอิมิดา 159번. 군인이나 나라를 위하여 공을 세운 사람들의 유해를 모셔두려고 나라에서 만들어 관리하는 묘지는 무엇입니까? คุริบโมจิอิมิดา 국립묘지입니다. คุริบโมจิอิมิดา 160번. 거동이 불편하거나 어려운 장애인들을 위해 만들어졌으며 주차된 차의 보행상
장애가 있는 자가 탑승할 경우만 주차할 수 있습니다. 그 구역은 무엇입니까? 장애인 전용 주차 장애인 전용 주차 구역입니다. 장애인 전용 주차 구역입니다. 장애인 전용 주차 161번 구역입니다. 교통사고의 위험으로부터 장애인을 보호하기 위하여 필요하다고 인정하는 때에는 도로 가운데 일정 구간을 보호구역으로 지정하여 차마의 통행을 제한하거나 금지하는 등 필요한 조치를 할 수 있습니다. 이 구역은 무슨 구역입니까? 장애인 보호 구역입니다. 장애인 보호구역입니다. 162번 반드시 학교에서 교육을 받아야 하는 의무 교육 기간은 몇 년입니까? 9년입니다. 9년입니다. 163번 대한민국 국민은 일정 기간 동안 의무적으로 교육을 받아야 합니다. 의무 교육은 언제까지 받아야 합니까? 최소 중학교까지입니다. 최소 중학교까지입니다. 164번 대한민국의 교육 과정은 초등학교, 중학교, 고등학교 교육기간을 다 합쳐서 몇 년입니까? 12년입니다. 12년입니다. มีขายนะคะมีขายรุยไปพร้อมกันค่ะ 165번 우리나라에서 대학에 진학하기 위해서 치러야 하는 시험의 이름은 무엇입니까? 대학 수학 능력 시험입니다. 대학 수학 능력 시험입니다. มีขายนะคะมีขายรุยไปพร้อมกันค่ะ 166번 방송을 통해 학교 교육을 보완하고 평생 교육을 지원하기 위해 운행되고 있는 대한민국의 교육 방송사는 무엇입니까? EBS EBS입니다. EBS รุยไปพร้อมกันนะคะรุยไปพร้อมกัน 167번 이민자가 이것을 이수할 경우 대한민국의 국적을 취득할 수 있고 체류 자격을 변경할 경우에도 혜택을 받을 수 있는 교육 과정을 무엇이라고 합니까? สาเหตุทงหับโปรแกรมอิมิดา 사회 통합 프로그램입니다. ฝึกจับพอยต์ในโจทย์นะคะ มี MP3 ให้ฟังแล้วก็ฝึกจับพอยต์ในโจทย์ 168번 우리나라의 현재 대통령은 누구입니까? ยุนซอกยอนอิมิดา 윤석열입니다. ยุนซอกยอนรุยไปพร้อมกันนะคะ 169번 우리나라 국무총리의 이름은 무엇입니까? ฮันทอกซูอิมิดา 항덕수입니다. ฮังทอกซูอิมิดารุยไปพร้อมกันนะคะ มีนะคะ65ส่งให้ฟรีจ้า 170번 대통령 선거에 입후보할 수 있는 나이는 몇 세 이상입니까? มัน40เซอีซังอิมิดา 만 40세 이상입니다. ของเวียดนามค่ะ ของเวียดนามนะคะ เพราะว่าหมิวก็ขาย 171번 หมิวขายของเวียดนาม 한국에서 5년마다 국민들의 직접 선거로 행정부와 국가를 대표하는 대통령을 뽑는 선거는 무엇이라고 합니까? เทซอนอิมิดา 대선입니다. มิวขายนะคะ มีหนังสือแล้วก็มีชีทแปลไทยนะคะ65ส่งให้ฟรีนะคะรุยไปพร้อมกันเพื่อสัญ 지역 ชาติเกาห 주민의 ลีค่ะ 대표자인 지방의회 의원 및 지방자치단체의 장을 성취하기 위한 지방선거는 몇 년마다 몇 월에 시행합니까? ซายอนมาดายุกวอลเออิมิดา 4년마다 6월에 합니다. รุยไปพร้อมกันนะคะ เพื่อสัญชาติเกาหลีจ้ามิวจำข้อสอบได้เพราะหนังสือเล่มนี้เลยค่ะ 대통령제를 채택하고 있는 한국에서는 대통령이 소속되어 있는 정당을 여당이라고 부르고 그 외의 정당을 무엇이라고 합니까? ยาทังอิมิดา 야당입니다. ยาดังอิมิดา 174번 대통령제를 채택하고 있는 대한민국에서 대통령이 소속되어 있는 정당을 무엇이라고 합니까? ชองดังอิมิดา 여당입니다. ยอดังชองดังยาดังชองดังชองดังอ่ะอีก 175번 ยอดัง 정치적인 생각이나 주장이 같은 사람들이 모여 만든 단체를 무엇이라고 합니까? ชองดังอิมิดา 정당입니다. ชองดังอิมิดารุยไปพร้อมกันนะคะรุยไปพร้อมกันจ้า 176번 대한민국의 주인은 누구입니까? คุมินอิมิดา 국민입니다. คุมินอิมิดารุยไปพร้อมกันนะคะมีขายนะคะ 177번
대통령을 보좌하여 함께 여러 가지 일을 처리하며 대통령이 부재 시 대통령이 이를 대신하는 사람은 누구입니까? 국무총리입니다. 국무총리입니다. ประธานาใครที่ทำงานแทน 178번 대통령이 머물면서 나라 일을 하는 곳은 어디입니까? 용산 대통령실입니다. 용산 대통령실입니다. 용산 대통령실입니다. มีขายนะคะมีขายนะคะ 우리나라의 초대 대통령은 누구입니까? 이승만 전 대통령입니다. 이승만 전 대통령입니다. มีขายนะคะ 180번 금융 거래를 할 때 당사자 실제 본인의 이름으로 하도록 도입한 제도를 무엇이라고 합니까? 금융 실명제입니다. 금용 칠명제입니다. 금용 민 181번 법원에서의 잘못된 판결을 줄이기 위하여 같은 사건에 대해 3번까지 재판을 받을 수 있도록 한 제도는 무엇이라고 합니까? 삼심제도입니다. 삼심제도입니다. มีขายนะคะรุยไปพร้อมกันค่ะ อันนี้แปลไทยให้แล้วเรียบร้อยแล้วก็มีหนังสือให้ด้วย 182번 우리나라는 주권이 국민에게 있고 국민을 위해 정치를 행하는 나라입니다. 북한은 어떤 나라입니까? คงซันจุอุยกุกะอิมิดาคงซันจุอุยกุกะอิมิดาผู้คันเกาหลีเหนือปกครองระบบอะไร 183번 1인 또는 일정한 집단에 권력을 집중시키거나 일부를 배척하면서 지배하는 정치 제도는 무엇입니까? ทกเจจุอุยมิดา 독재주의입니다. ทกเจจุอุยมิดารุยไปพร้อมกันนะคะ 184번 국민이 주인이 되어 국민을 위해 정치가 이루어지는 제도는 무엇이라고 합니까? มินจุจุอุยอิมิดา 민주주의입니다. มินจุจุอุยอิมิดา 185번 한국인 최초의 유엔 사무총장은 누구입니까? พังกิมุนอิมิดา 반기문입니다. รุยไปพร้อมกันนะคะ เพื่อสัญชาติเกาหลีค่ะ คู่นี้นะคะ65ส่งให้ฟรีนะคะ 186번 ทำให้หมิว 한국인 จำได้ 역사상 최초로 노벨 평화상을 수상한 사람은 누구입니까? อันจุงกึนชอนเทไอ้ไม่ใช่ 김대중 คิม 전 แทจุง 대통령입니다. คิมแทจุงชอนแททงยองอิมิดาคิมแทจุงชอนแททงยอง 187번 강도, 살인, 절도 등의 범죄자를 처벌하기 위해 하는 재판은 무엇입니까? 잠깐만 이거는 형사재판입니다. 형사재판입니다. ฝึกจับพอยต์ในโจทย์ฝึกจับพอยต์ในโจทย์อันนี้ก็คือ 188번 พอยต์สีแดง 아파트 같은 공동주택에서 아랫집에서 들리는 윗집의 생활소음을 무엇이라고 합니까? 이거 층간소음이다. 층간소음이다. 층 แปลว่าชั้นเนาะ 층간소음입니다. 층간소음입니다. รุยไปพร้อมกันนะคะ เพื่อสัญชาติเกาหลีค่ะ 189번 개인 사이의 사사로운 문제를 해결하기 위해 하는 재판은 무엇입니까? 민사재판입니다. 민사재판입니다. 민사재판. 층간소음 갈등이 났을 때 해결하기 위하여 무슨 재판으로 하나요? 민사재판입니다. 민사재판입니다. ฝึกจับพอยต์ในโจทย์ 190번 사회 질서가 안정적으로 유지될 수 있도록 만든 법 중 범죄의 유무와 형벌의 정도를 정하는 법을 무엇이라고 합니까? พบวนไอ้ห้องปอบอิมิดาห้องปอบคนนี้จำไม่ค่อยแม่นเดี๋ยวไป 민법과 형법 중 살인, 강도, 폭력, 절도 등 범죄를 저지른 사람에게 적용되는 법은 무엇입니까? มิน 형법입니다. ห้องปอบเดี๋ยวต้องไปจับโจทย์จับข้อนี้มา 191번 짬커니. 사회 질서가 안정적으로 유지될 수 있도록 만든 법 중 개인 간의 다툼을 해결하기 위해 정하는 법을 무엇이라고 합니까? มินปอบอิมิดา 민법입니다. มินปอบอิมิดามีนะคะมี 192번 우리나라 최초 법원은 무엇입니까? แทบพบวนอิมิดา 대법원입니다. แทบพบวนอิมิดา 193번
다른 사람이 소유한 집을 계약해서 전세나 월세를 내며 사는 사람을 보호하는 법은 무엇입니까? 주택 임대 주택 주택 임대 보호 주택 임대차 보호법입니다. 주택 임대차 보호법입니다. 주택 임대차 보호법입니다. 임대차 보호법입니다. 주택 임대차 보호법입니다. มีขายนะคะ คู่ส่งห้าคู่หกห้านะคะ ส่งให้ฟรี 분쟁이 잘 해결되지 않을 경우에 법을 통해 권리를 보장받는 대표적인 방법은 무엇입니까? ข้อนี้โซซงอิมิดะ 소송입니다. โซซงอิมิดะมีนะคะ รุยเพื่อสัญชาติเกาหลีไปพร้อมกันค่ะ 195번 대한민국 국민이 되는 요건에 대하여 규정한 법률은 무엇입니까? กุจอกปอบอิมิดะกุจอกปอบอิมิดะ 국적법입니다. กุจอกปอบอิมิดะต้องจำพอยให้แม่นๆจำพอยในโจทย์ให้แม่น 196번 헌법을 수호하고 국민의 기본권을 보호하며 헌법과 관련된 분쟁을 다루는 특별재판소는 무엇입니까? อีกคนนึงข้อนี้จำไม่ได้จำพอยไม่ได้ข้อนี้헌법재판소입니다. 헌법재판소입니다. 헌법재판소입니다. 맞아요. 헌법재판소. 197번 국가의 통치 조직과 운영 원리를 정하고 국민의 기본권을 보장하는 우리나라 최고 기본법은 무엇입니까? 헌법입니다. 헌법입니다. 제초พอยข้อนี้เขามัน제초 법은 제초 법은 198번 사람들 사이에 다툼이 있거나 법을 어긴 경우에 법에 따라 판결을 내려 사회 질서를 유지하는 곳은 어디입니까? 법원입니다. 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 มีขายนะคะ คู่65ส่งให้ฟรีจ้า คู่65ส่งให้ฟรีนะคะ 한국 국적을 받은 후 개명하기 원할 경우 개명허가 신청은 어디에 합니까? 가정 법원입니다. 가정법원입니다. อันนี้แปลไทยให้แล้วเรียบร้อยนะคะ ไม่ต้องไปแปลเองแปลให้แล้วเรียบร้อยนะคะ 혼인, 이혼, 상속, 양자 등 가사에 관한 사건과 소녀에 관한 사건 등을 전문적으로 처리하는 법원은 어디입니까? 가정 법원입니다. 가정법원입니다. 가정 법원입니다. มีนะคะมีแปลไทยให้แล้วเรียบร้อย 200번 법원 주민센터 등에서 주택 임대차 계약을 한 날을 확인해 주기 위해 계약서에 도장을 찍어주는 날짜를 무엇이라고 합니까? 항적 확정 인자 학적 인자입니다. 일자입니다. 학적 인자 201번 대한민국에 입국하거나 출국하는 모든 국민 및 외국인의 출입국 관리와 외국인의 체류 관리 및 난민의 인정 절차 등에 관한 사항을 규정한 법은 무엇입니까? 출입국관리법입니다. 출입국관리법입니다. 출입국 관리법입니다. 출입국관리법 ฝึกไปพร้อมกันนะคะ รุยไปพร้อมกันค่ะ 202번 국민으로서 나라를 지켜야 할 의무는 무엇이라고 합니까? 쿠팡의 의무입니다. 쿠팡의 의무입니다. 국방의 의무입니다. 쿠팡의 의무 203번 대한민국 국민은 본인의 생활과 국가의 발전을 위하여 열심히 일을 할 의무가 있습니다. 이 의무는 무엇이라고 합니까? 이거는 근로의 의무? 근로의 의무입니다. 근로의 의무입니다. 근로의 의무입니다. 근로의 204번 의무입니다. 모든 국민이 그 보호하는 자녀에게 적어도 초등학교 법률이 정하는 교육을 받게 할 의무는 무엇이라고 합니까? 교육 의무입니다. 교육의 의무입니다. มีขายนะคะ65ส่งให้ฟรีนะคะ65ส่งให้ฟรีจ้า 대한민국 국민은 열심히 일하여 번 돈으로 생활을 유지하고 또 번 돈 중
일정한 금액을 세금으로 국가에 냅니다. 이 의무는 무엇이라고 합니까? 납세 의무입니다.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  206번 헌법에 있는 국민의 의무에는 어떤 것들이 있습니까? 국방의 의무, 국방의 의무, 교육 의무, 납세 의무, 근로 의무, 환경 청포, 환경청 의무, 제한경 행사, 공공복리적 함의 의무입니다. 납세 의무, 국방의 의무, 교육의 의무, 근로의 의무, 환경 보존의 의무, 재산권 행사의 공공복리의 적합의 의무입니다. 미혹 207번 국민이라면 누구나 지켜야 할 의무가 있습니다. 4대 의무 국민의 4대 의무를 말해보세요. 국방 의무, 근로 의무, 납세 의무, 교육 의무입니다. 교육의 의무, 국방의 의무, 근로의 의무, 납세의 의무입니다. 208번 헌법에 있는 국민의 권리에는 어떤 것들이 있습니까? 자유권, 변론권, 청구권, 변론권, 참청권입니다. 오케이. อันนี้จบไปแล้วเรื่องกฎหมาย เหลืออีกหมวดหนึ่งที่ยังไม่จด ก็คือการใช้ชีวิตประจำวันไปจดก่อนนะคะ เหลืออีกหมวดสุดท้ายนะคะ ใครสนใจทักมาได้นะคะ ไปแล้วนะ